দুনিয়াত যেন তাইবা তাকো, যেভাবে অয়াত হারাইবা হারো, দুনিয়ার মিদে চিরদিন তাকি ন ফারিবে। ক্ষণস্থায়ী এই দুনিয়াত্তুন, দুনিয়ারে সম্পদ টম্পদ বিয়াগিন ছাড়িয়েরে আঁই ডাক দঅনর সাথে সাথে তোঁয়াত্তে হাঁ হইয়েরে কবরত মিদে তোঁয়াত্তে চলি আইয়া ফরিবো। কিন্তু এক্কান হতা জানি রাখো, মওত আইবার আগে আগে ফাক্কা মুসলমান অই যঅ। ফাক্কা মুসলমান অই আইবে। এহন মুসলমান অইলে মুসলমানি রক্ষা গরি যেতদিন অয়াত থাকে, মুসলমানিত্ব রক্ষা গরিয়েরে চালা ন ফরিবো না? মুসলমানিত্ব রক্ষা গরি ইসলামর বিধিবিধান শিকি শিকিয়েরে ফালন গরি গরি আল্লারে রাজি খুশি গরি কবরত যা ন ফরিবো না? এ হতাল্লাই কোরআন শিক্ষা, প্রত্যেকটি মুসলমান নর নারীল্লে কোরআন শিক্ষা ফরজ। আল্লার কিছু বিধিবিধান আছে, যে সমস্ত বিধান ফরজ ওয়াজিব, এ সম্পর্কে নলেজ রাখন, এ সম্পর্কে মসলা মসলি জানন, ইয়ানো ফরজ। যাত্তে নামাজ ফরজ, ইবাত্তে অজু গরিত জাননও ফরজ। অজু কেনগরি গরে, ইয়ান জাননও ফরজ। অজু ছাড়া নোয়াজ ন অইবো। নামাজ শুদ্ধ গরি কেনগরি ফরে, নিয়ম কানুন জাননও কি ফরজ। হাজেই রসুলে পাকে ফরমাইয়ে দে, প্রয়োজনীয় দ্বীনর শিক্ষা তালাশ গরন প্রত্যেক মুসলমানল্লাই ফরজ। মরদফোয়া, মাইয়াফোয়া, বেগ্গুনল্লাই ফরজ। এ হতাল্লাই মুসলমান অক্কলর সন্তান অলরে, মুসলমান, দ্বীনি শিক্ষায় শিক্ষিত গরন্নান অভিভাবক বাফর দায়িত্ব, মা বাফর দায়িত্ব। বাফর যে হয়েক্কান দায়িত্ব আছে সন্তানর প্রতি, বাফর দায়িত্ব, 1 নম্বরর মূল দায়িত্ব অইলদে নিজর সন্তানরে কোরআন শিক্ষা দিয়ন। সন্তানরে কোরআন শিক্ষা দিয়ন, ইয়ান বাফর এক্কান মূল এক্কান দায়িত্ব। এই দায়িত্ব যদি বাফে ফালন ন গরে, তইলে বাফ ইবার বিরুদ্ধে এই সন্তান মহব্বত গরি ফালি তুলি ডঁর গরি কিন্তু অনর ফোয়া, ইবা অনর বিরুদ্ধে আল্লার এড়ে মামলা গরিবো দে। কোরআনত ফরিষ্কার আছে। তোরে ফালি তুলি ডঁর গরি গিয়ে দে, লক্ষ লক্ষ টিঁয়া খরচ গরি আমেরিকা, ইংল্যান্ড ফাটাইয়েরে উচ্চ শিক্ষিত বানাই দি, আঁর বিরুদ্ধে আল্লার এড়ে মামলা গরিবাল্লাই নে? হারন দুনিয়াত যত বড় বড় ডিগ্রি অক্কল অনর ফোয়ারে অনে লই দিয়ন, কবরত যনর উয়ারে উয়ারে বিয়াগিন ফিল এক্কানও হামত ন আইয়ে। কবরত যনর বাদে হামত আইবো দে ওই সমস্ত জ্ঞান, ওই সমস্ত শিক্ষা, যেগিন নাকি ফুরকানিয়ার মইধ্যে মক্তবর হুজুরত্তুন শিকি লইয়্যি। মক্তবর হুজুরত্তুন কলমা শিক্কি, মক্তবর হুজুরত্তুন শিক্কি দে লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। মক্তবর হুজুরত্তুন শিক্কি দে আঁরার উগ্গা রব আছে, যিবার লয় হনো শরিক নাই, শিয়ারদার নাই, লা শরিক একজন রব আঁরাল্লাই, আঁর রব আল্লাহ। মক্তবর মইধ্যে শিক্কি দে আঁরার নবীর নাম মুহাম্মদুর রসুলুল্লাহ। মক্তবর হুজুরত্তুন শিক্কি দে আঁরা এক ধর্মর উত তাহা ফরিবো মওত ফইয্যন্ত। হম আজ হম মওতর আগে আগে এই ধর্ম কবুল গরি, গ্রহণ গরি, আঁত্তে কবরত যা ফরিবো। আঁরার সেই ধর্মর নাম ইসলাম। যে তিন্নান হতা মক্তবর হুজুরত্তুন শিক্কি, এই তিনুয়ান হতা কবরত যন মত্তর লাগিবো। আল্লার নবীয়ে ফরমার, মানুষরে যহন নাকি দফন গরি বিয়াগ্গুন চলি আইয়্যি, মুসলমান, বাড়ির মিক্কা যেঁত্তে নাকি বিয়াগ্গুনে হন্দা হোদাল কবর কুত্তে নিল দেগিন বিয়াগ্গুন লই আইয়্যি। তহন বলে আতাহু মালাকানে, কবরর মইধ্যে মুর্দারর হাছে দুয়া ফেরেশতা আইবো, মুনকার আর নকির, অপরিচিত দুয়া ফেরেশতা আইয়েরে, ফায়ুজলিসানিহি, মুর্দাররে শোয়াত্তুন বোয়াইয়েরে বলে প্রশ্ন গরিবো। তিন্ন প্রশ্ন গরিবো, আঁরা বিয়াগ্গুনে জানি। প্রথম নম্বরত হইবো দে তোঁয়ার রব হন। 2 নম্বরত হইবো দে তোঁয়ার ধর্ম কি? 3 নম্বরত হইবো দে তোঁয়ার নবী হন। তইলে এ যে তিন্ন প্রশ্ন কবরত গরিবো, এ তিনুয়া প্রশ্নর উত্তর হনে শিক্কি দে ফুরকানিয়াত? মক্তবত ফইরগি দে এত্তে। এডে আমেরিকা টামেরিকা ফাটাইয়েরে অক্সফোর্ড ইউনিভার্সিটিত বড় বড় ডিগ্রি লই দি, রাজনৈতিক বড় নেতা অইয়্যে, সচিব অইয়্যে, সর্বোচ্চ প্রথম ক্লাসর চাকরিজীবী অইয়ে বাংলাদেশ সরকারর। ইন টিন এক্কানও কবরত হামত ন লাগে, লাইগ্যে হন্নান? মক্তবরগান। الحمد لله. الحمد لله نحمده ونستعينه ونستغفره، ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا وسندنا وحبيبنا وشفيعنا ومولانا محمدا عبده ورسوله، الذي أرسله بالحق إلى الخلق بشيرا ونذيرا، وداعيا إلى الله بإذنه وسراجا منيرا. صلى الله تعالى عليه وعلى آله وأصحابه وسلم تسليما كثيرا كثيرا. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. اقرأ باسم ربك الذي خلق. خلق الإنسان من علق. اقرأ وربك الأكرم الذي علم بالقلم. علم الإنسان ما لم يعلم. صدق الله مولانا العظيم. وقال رسول الله صلى الله تعالى عليه وسلم: تبرك بالقرآن فإنه كلام الله وخرج منه. وقال رسول الله صلى الله تعالى عليه وسلم: إن الله يرفع بهذا الكتاب أقواما ويضع به آخرين. وقال رسول الله صلى الله تعالى عليه وسلم: طلب العلم فريضة على كل مسلم. أو كما قال النبي عليه الصلاة والسلام. মুআজ্জাজ হাজিরিন কেরাম, মুরব্বিয়ানে এজাম ও বেরাদরানে ইসলাম, রাঙ্গামাটিয়া তালিমুল ইসলাম মাদ্রাসা ইয়ানর বার্ষিক সভায় আঁরারে দঅত গরা গেইয়ে। দিনভর কোরআন হাদিসর বয়ান চইল্যে। সামনেও বয়ান চলিবো ইনশাআল্লাহ। আল্লায় বেগ্গুনর জুবানত বরকত দান গরক, যা আলোচনা অইয়ে, হইয়া উনইয়া বেগ্গুনরে আমল গরিবার তৌফিক দক, বেগ্গুন হইয়া আমিন। আল্লাহ পাকে মানুষর, মানব জাতির হেদায়তল্লাই যুগে যুগে নবী রসুল ফাটাইয়ে, যুগে যুগে হেদায়তর কিতাব, আসমানি কিতাব নাজিল গইর্গে। দুনিয়ামুখী মানুষরে আখেরাতমুখী, আল্লাহমুখী বানাইবাল্লাই। মানুষর ভিতরে দুনিয়ার মিক্কা মগ্ন অই গেইয়ে দে মানুষর ভিতরে কোরআন হাদিসর আলোচনা উনাই মানুষর কলবত ফরিবর্তন আনিবাল্লাই। হেদায়ত গরিবাল্লাই, মানুষরে ফিরাইবাল্লাই শুধু আসমানি কিতাব যথেষ্ট নয়, আসমানি কিতাব ফড়ি দিবাল্লাই, বুঝাই দিবাল্লাই সাথে উগ্গুয়া আল্লাহর ফক্ষত্তুন দায়িত্বশীলও লাগে। আল্লায় যারে এই দায়িত্ব দি, হেদায়তর দায়িত্ব দি ফাটাইয়ে, এলা একজন দুইজন ন, 1.25 লক্ষ আল্লাহর নির্বাচিত ব্যক্তি পয়গম্বর অক্কল আল্লায় ফাটাইয়ে। আসমানি যত কিতাব আল্লায় ফাটাইয়ে, প্রত্যেক কিতাবর উয়ারে উগ্গুয়া রসুলও ফাটাইয়ে। যদি শুধু বই ফুস্তক চাই চাইয়েরে মানুষ নিজর অবস্থার ফরিবর্তন গরিত ফাইত্তো দে অয়, তইলে শুধু আসমানি কিতাব ফাটাইলে অই যাইতো গই, 30 ফারা কোরআন ন, কাবা ঘরর ছতরত ফেরেশতারা তা যদি বোয়াই ফেলাই দিতো, আসমানত্তুন উগ্গুয়া ডাক দি হইতো, তোঁয়ারা আরব দেশর মানুষ, যেই ভাষায় তোঁয়ারা হতা হঅ, কোরআন এই ভাষাত নাজিল গইর্গি, ফড়ি ফড়ি চাই চাইয়েরে আমল গরো গই। এন হইলে ন অইতো? না। কিতাবুল্লাহর ফাশাফাশি রেজালুল্লাহ ফাটাইয়ে। আসমানি কিতাব নাজিল গইর্গি, সাথে উগ্গুয়া পয়গম্বরও ফাটাইয়ে, প্রত্যেক পয়গম্বররে কিছু দায়িত্ব দিয়েরে আল্লাহ পাকে আল্লাহর বার্তাবাহক, আল্লাহর মেসেঞ্জার বানাই দুনিয়াত ফাটাইয়ে। আবার হারে আল্লায় নবুয়ত দান গরিবো, ইয়ান আল্লাহর একান্ত সিদ্ধান্ত। الله أعلم حيث يجعل رسالته. নবী রসুল হারে বানাইবো, আল্লায় সমস্ত মানুষর ভিতরত্তুন এন্তেখাব গরি, নির্বাচিত গরি, যার ভিতর যোগ্যতা আল্লায় দেখে, তারে আল্লায় নবী বানায়। কিন্তু যারে নবী বানাইবো, আল্লায় সিদ্ধান্ত আগে অইতে গরি রাইক্কে। অইন্য পক্ষে বাদ ফরফরাই। যিবা 40 বছর বাদে নবুয়ত ফাইবো, আগে অইতে ইবার চলাফিরা, হতাবার্তা অইন্য মানুষত্তুন ভিন্ন দেহা গেইয়ে, অইন্য মানুষর মতো নয়। প্রত্যেক নবী নবুয়ত ফঅনর আগে দেশত জীবন হাডাইয়ে, দেশর ফোয়াছার লই, উঁয়াইর গাঁইর লই মিলিজুলি আছিল। কিন্তু নবী অইবো দে ইবার চলাফিরা, হতাবার্তা এদ্দে অইন্য ফোয়াছার বেশকম। বেশকম কিয়া ইয়ান ঠার ফায় দে মানুষে নবী অনর ফরে। এ হতার লাই এনা মানুষ ইবার চলাফিরা আগে অইতে এইল্লা দে। আঁরার নবী মুহাম্মদুর রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম 40 বৎসর ফুরনর ফরে তই নবুয়ত ফাইয়ে। 40 বছরর আগে এক আধজন নবীরে নবী বানাইয়ে দে, প্রায় নবীরে নবী বানাইয়ে দে 40 বছরর ফরে। কিয়া 40 বছর ফুরে গেলে গু আক্কল বুদ্ধি ফাকাফোক্ত অয়, সবর ধৈর্য ইন আইয়ে। হতায় হতায় ফেঁত গরি গরম অই ন যায়। নবুয়তর দ্বীনর দাওয়াত দিতো যাইয়েরে হত তিতা হতা উনা ফরিবো। হত জনে হত ডইল্লা ঠেসা গরিবো। ভিজা কেতা গত দি ফান বেগ্গিন উনিয়েরে তেতার ডিক্কা অইতা ফরিবো। ইয়ানল্লাই আল্লাহ পাকে 40 বছর ফার অনর ফরে নবী বানাই দে। কিন্তু হনো নবীয়ে একদিন আগে হইত ন ফারিবো দে, আঁরে আল্লায় নবী বানাইবো। দায়িত্ব দঅনর বাদে হইত ফারে দে। আঁরার পয়গম্বর হযরত মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম 40 বছর ফুরনর যখন হাছ অইয়ে, রসুলে পাকে ফরমাদ্দে, "حبب إلي الخلاء"। আঁত্তে অনে অনে কিল্লাই মনে চাদ্দে, জনসম্মুখে ন থাকি একা জাগাত, একলা জাগাত সময় হাডাইবাল্লাই, আলিদা জাগাত থাইবাল্লাই। এ হতাল্লাই আল্লার নবী 6 মাস আগে অইতে এই দেশত্তুন হদ্দুর দূরে যাই ফাআরত গেইয়ে গই। ফাআরত এডে মানুষ থাই নে, আর এডে গাছ-গাছালা নাই দে, এডে বাঘ ভালুকও নাই। আরব দেশর ফাআর, এডে ফাত্তরর ফাআর। জবলে নূর মক্কার উগ্গা ফাআর। এই ফাআর ইবাত উডি হেরা ফর্বত, হেরা ফাআর। হেরা ফাআর ফর্বতর গুহা, উগ্গা গর্ত আছে। গর্তর ভুতর বই আল্লার নবী 6 মাস ফইয্যন্ত মোরাকাবা গইত্তো, ধ্যান গইত্তো আল্লার। অনে নিজত্তে মনে হদ্দে, আঁর উগ্গা স্রষ্টা আছে, সৃষ্টিকর্তা আছে, নিশ্চয়, নিঃসন্দেহ। এনে দুনিয়া ইয়ান নয়, এনে আঁই তৈয়ার নয়, আঁরে সৃষ্টি গইজ্জে দে একজন আছে। ইবার এক্কানা ধ্যান গরি। এই 6 মাস ফইজ্জন্ত রসুলে পাকে আল্লাহ পাকর মোরাকাবা গরাত আছে। খদিজাতুল কুবরা রাদিয়াল্লাহু আনহা, হুজুরর প্রথম স্ত্রী, হানাফিনা এডে ফোঁছাই দিতো। আতিক্কে বিতিক্কে বাড়িত আইস্তো। রাইত দিন ধ্যান গরের, আল্লাহর মোরাকাবা গরের, এবাদত গরের। মিল্লতে ইব্রাহিমর উঅর থাকি আল্লাহর ধ্যান, এবাদত ইন চালার। এডে রাতিয়া রাতিয়া আল্লাহর পয়গম্বর, একজন পয়গম্বর নয়, স্বপ্নত দেইক্তো দে, যিন ঘুমত দেইক্তো, ইন চেতনর মইধ্যে বাস্তবে ফরিণত অই যাইতো। ইনরে হদ্দে সইত্য স্বপ্ন। হতিন আছে দে আজগাতু আহলাম। শতানে কুমন্ত্রণা দে, শতানে দেহায় দে ওয়াসওয়াসা। দিনত যে যে হাম বেশ গরে, রাতিয়া উইব্যেই স্বপ্নত দেকে। আজোবাজো স্বপ্ন। আর হতিন স্বপ্ন, রোয়ায়ে রহমানি, আল্লাহর ফক্কত্তুন আল্লায় দেহায় বন্দারে, সইত্য স্বপ্ন। ওহি নাজিল অইবার আগে আঁরার নবীর সইত্য স্বপ্ন আল্লাহর নবী দেইক্তো। হুজুরে ফরমাদ্দে, রাতিয়া যা দেইক্তাম, দিনর আলোর মতন চোগর সাম্মে বাস্তবে ফরিণত অই যাদ্দে দেইক্তাম। সইত্য স্বপ্ন। 40 বছর ফুরনর ফরে হুজুর ধ্যানত আছে, গারে হেরার ভুতরে আছে। হঠাৎ আতিক্কে হযরত জিবরিল আলাইহিস সালাম আই রসুলে পাকরে রেশমি হঅরত, জন্নতি রেশমি হঅরত এই ফাঁচ্চো আয়াত লেখা, ইন সাম্মে দিয়েরে হদ্দে ফর। আঁরার নবী হনো মাদ্রাসাত ন ফরে, স্কুলত, কলেজত, ইউনিভার্সিটিত ন ফরে। আক্ষরিক হনো অক্ষর, আক্ষরিক জ্ঞান হনিকিয়াত্তুন ন শিকে। যে আক্ষরিক জ্ঞান যাত্তে ন থাকিবো, ইবেই লেখা দেইলে ফরিত ফারিবো না? আঁরার নবীও কিয়াত্তে হনো ফরনা ন ফরে। এতাল্লাই যখন নাকি লেখা ইন দেহাইয়েরে ফইত্তো হয়, হুজুর হদ্দে, "মা আনা বিকারি, আঁই তো ইন ফরিত ন ফারি।" জিবরিল আলাইহিস সালাম সিনাল্ল বাজাই আঁরার নবীরে চাপ দিয়ে, চাপ দিয়ে, চাপ দিয়েরে কলবর ভিতরে আসমানি ওহি আইয়নর, বইয়নর যোগ্যতা সৃষ্টি গরেদ্দে। ওহি, খোদায়ি এলম আর জ্ঞান, ফবিত্র জিনিস, ভারী জিনিস। ইয়ানল্লাই স্থান ফবিত্র লাগে, সইজ্য গরিত ফারে ফান শক্তি লাগে। জিবরাইল আলাইহিস সালামে সিনাল্ল সিনা বাজাই এন চাপ দিয়ে দে। রসুল পাকে ফরমাদ্দে, আঁর ফত্যেক কেশর গোড়া দি ঘাম বাইর অইয়ে। হষ্ট লাইগ্যে দে। চাট্টিনর আঁড্ডি মটমটাই উইট্টে। হদ্দে এবেলা ফর। হুজুর আবার হদ্দে আঁই ফরিত ন ফারি। তিনবার চাপ দিয়নর বাদে তই ফরে। কি ফরেদ্দে? আঁই তেলাওয়াত গইজ্জি দে আয়াতে এগুন। সর্বপ্রথম কোরআন শরীফর আয়াত নাজিল অইয়ে দে এগুন, এই ফাঁচ্চো আয়াত। হঅনর বাদে ফর হঅন মত্তর ফরাত ধইরগি। اقرأ باسمك الذي خلق، خلق الإنسان من علق، اقرأ وربك الأكرم، الذي علم بالقلم، علم الإنسان ما لم يعلم। এদ্দুর ফইয্যন্ত, এটা ফাঁচ্চো আয়াত, সূরাতুল কলমর শুরুত্তুন এই ফাঁচ্চো আয়াত সর্বপ্রথম আল্লায় কোরআনর আয়াত নাজিল গইজ্জে দে এগুন। তে কোরআন নাজিল অওয়া আরম্ভ অইয়্যে এদিন অইতে। নবী আলাইহিস সালামে শরীলত অশান্তি আইস্যে, তাপ বাড়ি গেইয়্যে, হইলজা হাঁফের। জিব্রাইল চলি যঅনর বাদে উন লইয়েরে ওহীর সবক লই আয়াত উন রসুলে মুখস্থ গরি ফেলাইয়্যে। এক্কো দুঁর মাইরগে দে ঘরত। ঘরত যাইয়েরে ডাক দিয়ে খদিজাতুল কুবরা। গভীর রাইতে হনো স্বামী যদি ঘরর বাআরে থাকে, নেককার স্ত্রী অইলে ইবাত্তে চোগত ঘুম ন আয়। হন সমত স্বামী আইয়েরে ডাক মারে হোয়া ন যায়। ধরফরাই, চগত থাকে, আতিক্কা ডাকেন্নি হনো। খদিজাতুল কুবরা 6 মাস ফইয্যন্ত রাতিয়া ঘুম গেইয়্যে দে, ঘুম যাদ্দে এডে ন যার, আতিক্কা ডাকে বুলি। রসুলে ডাক দিয়নর উঁয়ারে উঁয়ারে লব্বাইক ও সাদাইক। জি জনাব, দরজা খুলির, দরজা খুলি দিয়ে। আল্লার পয়গম্বর ঘরত ঢুকি অশান্তি গরের। কি গইত্যি বেয়াগ্গিন স্ত্রীরে হইয়্যে। হঅনর বাদে খদিজাতুল কুবরা রাদিয়াল্লাহু আনহা বয়সে তো হুজুরত্তুন বড়। আঁরার নবী বিয়া গইজ্জে দে, প্রথম বিয়া, নবীর বয়স 25 বছর, স্ত্রীর বয়স 40 বছর। তিতা মিডা ইবা বেশ ন হায় না। আগে অইন্য স্বামীর আন্ডারে আছিল। ইবা তো আরেক স্বামী লইয়্যে দে। তো ইবার তো অভিজ্ঞতা আছে দুনিয়াদারির। ভিতরে যা যার যার মুখে প্রকাশ ন গরে, মুখে আল্লার নবীরে সান্ত্বনা দিয়ে। রসুলে ঘরত যাইয়েরে কি হয়? হয় দে, زملوني زملوني، لقد خشيت على نفسي. আয় খদিজা, তোঁয়ারা ঘরত যারা আছো, এক্কান আঁরে এক্কান হম্বল জাফাই দিয়ো। আঁত্তে জ্বর আইয়ের ফান লাগের, তাপ বাড়ি গেইয়্যে গই, শরীলত তাপমাত্রা বাড়ি গেইয়্যে। নিজুল্লো ফারর মইধ্যে কি ঘটনা ঘইট্যে বেয়াগ্গিন খদিজারে খুলি হইয়্যে। এদিন বলে জিব্রাইল সালামরে আল্লার নবী সশরীরে দেইক্যে। জিব্রাইল সালামরে দেইক্যে দে, জিব্রাইল আলাইহিস সালামর ঠেং জমিনত, মাথা আসমানত, ডোঁয়া উগ্গা মগরিবত আর উগ্গা মশরিকত, قد سد الأفق। জিব্রাইল দাঁড়াইয়্যে, এ কূলত্তুন ও কূলে দেহা ন যার, বেয়াগ্গিন জিব্রাইলর শরীলে নাড়ি ফেলাইয়্যে। আচ্ছা, রাইতর অন্ধকারত ফাআরত থাই, একা হনকে ফাআরত থাকিলে, আতিক্কা এইল্লা বড় হাইকল উগ্গা দেইলে, ডরাইবো না ন ডরাইবো? মুসসা ন হাইবো? পয়গম্বর অক্কলর কলবর শক্তি বেশি স্ট্রং, এতাল্লাই মুসসা ন যায়। মুসলমান সইজ্য গরিত ফাইরগি, কিন্তু মনে মনে ভয় ফাইয়্যে। ঘরত আইয়নর বাদে গা হাঁফের, তাপ বাড়ি গেইয়্যে, জ্বর উইট্যে। স্ত্রীরে হয় দে, এক্কানা আঁর উঅরে এক্কান হম্বল জাফাই দিয়ো, জ্বর আইস্যে ফান লাগের। আঁর হইলজা গুরগুরার, হইলজা গুরগুরার। ফরান কেন যাইবো গই ফান লাগের, আঁত্তে ডর লাগের কেন ফরান যাইবো গই ফান লাগের। আঁরার দেশর ইস্তিরি অইলে কেন গইত্তো ভাবি চন। স্বামী যুদি শহরত্তুন আসতে গাছতলে কি উগ্গা ধরিয়ারে সিঁড়ার লবাতে চাপ মাইরগি, আড্ডি মাংস গুরগুরাই উইট্টে, ঘাম বাইর অই গেইয়ে, ডর লাইগ্যে, হষ্ট ফাইয়ে। এইল্লা যুদি হঅর দে অয়, আঁরার দেশর বউ অল তো ফইল্লা ইবা ফিট অইয়েরে ফরি যাইবো গই। হ্যাঁরে, এই জামাই তো আর রাইত ফাইত্তাম ন। এন ন হইবো? আঁরার দেশর বউ অলে কি গরিবো? তাড়াতাড়ি জামাইরে লইয়েরে যাইবো দে বৈদ্যুর ঘরত। ও মা, জিনে ফাইয়ে দে ফান লার। গা জারা ফরিবো, বাতাস লাইগ্যে। মুসলমান, আল্লার পয়গম্বর যহন নাকি বারবার এ হতা হঅর, "লাকাদ খাশিতু আলা নাফসি", আঁত্তে খুব ডর লাগের, আঁর জানল্লাই ডর লাগের, কেন জান যাইবো গই ফান লাগের, ফরান যাইবো গই ফান লাগের। এন এন গরেরে খদিজাতুল কুবরা রাদিয়াল্লাহু আনহা নিজর স্বামীরে মৌখিকভাবে সান্ত্বনা দের। হদ্দে, "কাল্লা ওয়াল্লাহি লা ইউখজিকাল্লাহু আবাদা।" হদ্দে, অনে বারবার ইন কি হন, ফরান যাইবো ফান লাগের। কক্কনো না। ফরান ইন এত নরম অইয়ে দে না, ফরান ইয়ান যারগই দে। কক্কনো না, অনে এই সমস্ত আশঙ্কা ন গইরগুন। ওয়াল্লাহি লা ইউখজিকাল্লাহু আবাদা। আল্লায় অনরে রুসুয়া গইত্তো ন, অফমান ন গরিবো, অফমানর মিত্যু ন দিবো। ফঁতে ঘাঁটে এনে, এই জিন ফেরত ইনর চাপ হাবাইয়েরে এনে ফঁতে ঘাঁটে মওত দিবো, এইল্লা মওত অনরে ন দিবো। হারন খদিজাতুল কুবরা রাদিয়াল্লাহু আনহা আল্লার পয়গম্বরর ভিতরে ফা যায় দে হদিক্কিন ভালা ভালা চরিত্রর হতা উল্লেখ গইরগি। অদে মহব্বতর স্বামী, অনর ভিতরে এন এন হদিক্কিন চরিত্র আছে, ভালা ভালা চরিত্র। সাধারণত মানুষর ভিতরে এই ভালা চরিত্র এগিন ন থাকে। ইন্নাকা লাতাসিলুর রহিম ওয়া তাহমিলুল কাল ওয়া তাকসিবুল মাদুম ওয়া তাকরিদ দাইফ ওয়া তুঈনু আলা নাওয়াইবিল হক। রসুলে পাকর মইধ্যে ফাঁচখান ভালা ভালা চরিত্র আছিল। অনে তো আত্মীয় স্বজনর খোঁজ খবর রাখন, আত্মীয়তার বন্ধন মজবুত রাখন, সম্পর্ক, আত্মীয়র লয় সম্পর্ক জোড়াই থাকন, আত্মীয়তার সম্পর্ক অনে ছিন্ন ন গরন, ইয়ান এক্কান ভালা চরিত্র নয় না? এহন আত্মীয় আত্মীয় দ্বন্দ্ব আজ থাকে দে ন, এক আত্মীয়র লয় আরেক আত্মীয়র লয় মাতবল নাই। তরহার ভাগর বেশ কম অইয়ে দে ভাইয়ে ভাইয়ে মাতবল নাই। বইনে তরহা হুঁইজ্জে দে বইনর লয় রাগে গোস্সায় বইনর লয় সম্পর্ক ছিন্ন গরি ফেলাইয়ে। বইনর জামাইরে হসপিটাল নিয়ে দে চাইবাল্লাই ন যার, বইনর রাগত তাই বইনর জামাইর লয় উদ্দা রাগ। ছিন্ন। আল্লার পয়গম্বরত্তে নিজর আত্মীয়, রক্ত সম্পর্কীয় আত্মীয় অক্কলর লয়, ইমানদার অক বা কাফের অক, আত্মীয়তার সম্পর্ক জোড়াই রাইকতো, সম্পর্ক মজবুত গরি রাইকতো। অনে তো আত্মীয় অলর লয় সম্পর্ক ভালা রাখন, খোঁজ খবর লন। আর যাত্তে হাইবাল্লাই নাই, নিজে হামাই হামাই ইবারে হাবন। দুনিয়াত আছে না কিয়া নজির দেহাইত ফারিবো না? নিজত্তে থাইলে সামাইন্য কিছু দান গরিবো দে। আল্লার পয়গম্বর হনকিয়া কিছু খুঁজ দুয়াইলে, নিজত্তে ন থাইলে খরচ গরি অইলেও দান গইত্তো দে নয় না? খরচ গরি অইলেও আরেকজনর ঠেগা উদ্ধার গইত্তো। অসহায় মানুষরে সাহায্য সহযোগিতা গরন। অনে সঠিক ফথে, হক ফথে চলি চলি বিপদগ্রস্ত অইলে তারারে সাহায্য গরন। এবং অনর ভুতরে আরেক্কান চরিত্র আছে দে, যে হনো মেহমানরে অনে মেহমানদারি গরন। এতিক্কিন ভালা চরিত্র অনর ভুতর থাকতে, অনরে আল্লায় ফথে ঘাটে এনে মওত দিবো ঠাইর গন নাকি? কক্কনো ইন দিলত ন আইন্নন। হতা ইন হইয়েরে নিজর ইস্তিরিয়ে আঁরার নবীরে কি দিয়ে? সান্ত্বনা দিয়ে। সান্ত্বনা দিয়েরে হুজুর এক্কানা ঘুম গেইয়ে। আঁরার দেশর বউ অইলে ইবা হানতে হানতে, বুকিলাতে কিলাতে, হল্লা ছাড়তে ছাড়তে নিজে ফিট অই যাইবো গই, জামাইর বিয়ারাম আরো বাড়াই ফেলাইবো। ইন খদিজাতুল কুবরা রাদিয়াল্লাহু আনহায় মৌখিকভাবে সান্ত্বনা দিয়ে দে, ভিতরে ডর যিয়ান আছে ইয়ান ভিতরে আছে, উদ্দি প্রকাশ ন গরের, কিয়া বুঝুর মাইয়াফোয়া দে। ইস্তিরি বুঝুর মাইয়াফোয়া। অর্থাৎ আঁই যুদি সইত গরি দই, ধরফরাই দই, স্বামীর অবস্থা তো আরো হারাফ অইবো। রাইতভর অপেক্ষা গইর্গি। সকাল অনর বাদে, দিন অনর বাদে আল্লার নবীরে লইয়েরে উগ্গুয়া আলেমর হাছে গেইয়ে, হতা বেয়াগ্গিন বুঝাইয়েরে ইবাত্তুন কিছু ফরামর্শ লইবাল্লাই। এ যুগর মইধ্যে আলেম তাইলে হন তাইবো দে, ইয়া তো তৌরাত কিতাবর আলেম অথবা ইঞ্জিল কিতাব, আহলে কিতাব। উগ্গুয়া চাচতো ভাই আছিল খদিজাতুল কুবরা রাদিয়াল্লাহু আনহার। হযরত ওয়ারাকা ইবনে নওফল, বুড়া, ইবা মওতর বিছানাত, হোঁশ ঠিক আছে, আজিয়া যাইগো না হালিয়া যাইগো এই অবস্থাত। বেশি বুড়া অই গেইয়ে গই। ইবা কিন্তু তৌরাত ইঞ্জিলর আলেম আছিল, আসমানি কিতাবর আলেম আছিল দে, এই সমস্ত হতা ইন ইবারে বুঝাইলে ইবা বুঝিবো। এতাল্লাই খদিজাতুল কুবরায় আঁরার নবীরে লই, স্বামীরে লইয়েরে ইবার হাছে গেইয়ে। যনর বাদে হয় দে, اسمع من ابن أخيك। ইবা অনর ভাইফুত, আঁর স্বামী, অনর ভাইফুতর মুখত্তুন কিছু হতা উনন, ইবার লয় রাতিয়া এক্কান ঘটনা ঘইট্যে, হতা উনন, উনিয়ারে এক্কান ফরামর্শ দেও। আল্লার নবীর হতা বেয়াগ্গিন হান ফাতিয়ারে ওয়ারাকা ইবনে নওফলে উইন্যে। উননর বাদে ওয়ারাকা ইবনে নওফল আসমানি কিতাবর আলেম, ইবা হয় দে, أبشر يا محمد, মুহাম্মদ, চিন্তা ন গরিগো, সুসংবাদ গ্রহণ গরো, অনল্লাই সুসংবাদ। হয় দে এতদিন উনি আইদ্দি, আসমানি কিতাবত ফাইদি আঁরা শেষ নবী উগ্গুয়া আইবো। আর আলামতে সালামতে শেষ নবী ইবা আইয়নর টাইম অইয়ে। আঁরার ধারণা, এলম ধারণা হিসাবে এই নবী, আখিরি নবী ইবা আইয়নর সময়। তো অনর লয় যে ঘটনা অইয়ে, তিনবার চাপ দি বুলি হর, বড় হাইকল, বড় বেশ উগ্গুয়া দেইক্যো, ইবা আবার ছোড অইয়েরে অনর লয় মোলাকাত দেহা গইর্গি। হতগ্গুন আয়াতল যিন হনোদিন আগে ন উনো, এইল্লা আয়াতল অনরে হইয়ে। আঁত্তে লাগেদ্দে, ইবা ওই ফেরেশতা, যে ফেরেশতা আগর জমানাত নবী অলর হাছে আইস্তো, ইবা ওই ফেরেশতার মতন লাগের, জিবরাইল ফেরেশতার মতন লাগের, যিবা অনে ন চিনন হয়তো, ইবা মুসা আলাইহিস সালাম, ঈসা আলাইহিস সালামর হাছে আইস্তো দে, আল্লার বার্তা লইয়েরে ফেরেশতা ইবা অনর হাছে আইস্যে দে। এতাল্লাই অনল্লাই সুসংবাদ, আঁত্তে লাগেদ্দে অনেই এই আখিরি নবী মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। অনে শেষ নবী ইবা ফান লাগের। এতাল্লাই সামনে আবার যুদি আইয়ে, আবার দেহা অইবো। দেহা অইলে ডাক দিলে ইবার হাঁ হইবেন, জোয়াব দিবেন এবং ন ডরাইবেন, ডরর কিচ্ছু নাই। আল্লার বার্তা লই অনে যুদি সইত্য সইত্য আল্লার নবী অইয়ন দে, তইলে আবার আইবো, আরো আইবো অনর হাছে। কি হয় হান লাগে উনি থাইবেন। এ শুরু অইয়ে দেরি যাত্রা। এ দিনেতে আঁরার নবী আব্দুল্লাহর বেটা মুহাম্মদ, সেই দিনেতে কি অই গিয়ে? মুহাম্মাদুর রাসূলুল্লাহ। আল্লার রসুল মুহাম্মদ অইয়ে। কোরআন নাজিল অনর মাধ্যমে আল্লার ওহী আঁরার নবীর হাছে আইয়া শুরু অইয়ে, যে দিনেতে আল্লার ওহী নাজিল অয়, এ দিনেতে পয়গম্বর। মুসলমান, মুফাসসিরিন অলে এই ফাঁচ্চো আয়াত এগুর মইধ্যে গবেষণা গরের। হদে আল্লার পয়গম্বররে আল্লাহ পাকে যেই জমানাত যেই যুগর মইধ্যে ফাটাইয়্যে, যুগ ইবা কিরকম আছিল, ইবারে গোডা দুনিয়ায় জানে দে জাহেলিয়তর যুগ, বর্বরতার যুগ। সেই যুগর মইধ্যে শিরিক গুনার বাজার গরম আছিল। ঘরে ঘরে মূর্তি পূজা, শীতকাইল্যা দেবতা, গরমকাইল্যা দেবতা আলাদা আছিল। পূজা গরইয়্যার সংখ্যা এদুক ন আছিল, খোদার সংখ্যা যেদুগুন আছিল। পূজা গরইয়্যাত্তুন বারা খোদার সংখ্যা বেশ আছিল। কাবা ঘর আল্লায় বানাইয়্যে দে। আল্লায় বিভিন্ন ব্যক্তি, মহান ব্যক্তি অলর আতায় খানায়ে কাবা বানাইয়্যে দে কিল্লাই? ইয়ানর সামনে এক আল্লার এবাদত গরিবাল্লাই। এই খানায়ে কাবার সামনে আল্লায় যেডা আল্লারে সইজদা দিবাল্লাই বানাইয়্যে, এই ঘরর সামনে 308 মূর্তি দেবতা বানাই বানাই বোয়াই রাইক্যে, আল্লারে সইজদা দঅনর ফরিবর্তে দেবতারে সইজদা দের, শিরিক গরেদ্দে। এক আল্লাহ ন চিনতো। ঘরে ঘরে শিরিক গুনা। এক আল্লার হতা হইলে উফাস গইত্তো তারা। তেসারাইতো। হদে এতিক্কিন দুনিয়ার এন্তেজাম, এতিক্কিন হাজ হাম। আঁরা ভাগ গরি গরি এক এক খোদারে এক এক্কান দিই। এক আল্লায় এতিন দায়িত্ব কেনে ফালন গরিবো? ফাইত্তো ন, সম্ভব ন। তইলে এই জমানা ইবার মইধ্যে মানুষর আকিদা নষ্ট অই গেইয়্যে, মাইনষর আকিদা ইমান বরবাদ অই গেইয়্যে, আখলাক চরিত্র ধ্বংস অই গেইয়্যে, মানুষে মানুষরে জুলুম গইত্তো, অল্ফ ফইসার লাই, অল্ফ ধন সম্পদর লাই ঝগড়া লাইগতো, দাঙ্গা বাইজতো। নিজর ফেডর ঝিয়রে জিয়াঁতা জিয়াঁতা গারি গারি মারি ফেলাইতো দে জমানা ইবা নয় না? তইলে আল্লাত্তে সর্বপ্রথম ওহির সবক দেওন আছিল দি ওয়াহহিদিল্লাহ। আল্লারে, আল্লাহ একজন, আল্লারে এক বিশ্বাস গরো, আল্লাহ উগ্গুয়া বুলি বিশ্বাস গরো। আল্লার তৌহিদ, একত্ববাদর বিশ্বাস গরো, এনানে হঅন আছিল। কিয়া বেগ্গুনে কি গরেদ্দে? শিরিক গরেদ্দে। ইয়া তো হঅন আছিল দি শিরিক ন গরিয়ো। ইয়া তো হঅন আছিল দি তোঁয়ারা নিজর ঝিয়রে গারিয়েরে মারি ন ফেলাইয়ো। মাইয়াফোয়া গারানি বন্ধ গরো। প্রথমে মানুষত্তে যিয়ান রোগ থাকে, রোগ ইয়ানর চিকিৎসা আনা দেয়া ফরে। আরবর মানুষ অলত্তে আকিদা নষ্ট আছিল, ইয়ান আনা ঠিক গরিবাল্লাই হঅন আছিল। চরিত্র ধ্বংস অই গিয়ে, চরিত্র ঠিক গরিবাল্লাই প্রথমে সবক দেওন আছিল। ইন টিন কিচ্ছু ন হই, সর্বপ্রথম আল্লাহ পাকে মানব জাতির লই খেতাব গরেদ্দে, সম্বোধন গরেদ্দে, ইকরা, ফরো। ফরো। ফরিবার লেকা হঅর। হদে মুসলমান, শিরিক গুনা ন গরিগো, এই হতা ন হয়। এক আল্লার একত্ববাদর বিশ্বাস গরো, এ হতা ন হয়। আল্লারে স্মরণ গরো, এ হতা ন হয়। জিয়াঁতা জিয়াঁতা মাইয়াফোয়া গারি মারি ন ফেলাইয়ো, এইল্লা ন হয়। দোষ যিন আছে ইন এক্কানও ন হয়। সর্বপ্রথম আল্লাহ পাকে মানব জাতিরে হঅদ্দে ফরো। ইকরা বিসমি রাব্বিকাল্লাযী খালাক। ওই রবর নামে ফরো, যেই রবে তোঁয়ারে সৃষ্টি গইর্গি। সৃষ্টিকর্তার নামে ফরো। হয়তো ফরো কা হঅর? মুফাসসিরিন অলে ফরমার, হয় দে আরব দেশর মানুষর আকিদা নষ্ট অই গিয়ে দে, চরিত্র বরবাদ অই গিয়ে, আমল খারাপ অই গিয়ে দে। মানুষে সম্পদর লাই মারামারি হাডাহাডি গরে দে, হাবাইবার ডরে ফোয়াছা মারি ফেলার দে। মুসলমান, যত ফাফ অক্কল আরবর মানুষ অলে গরের, ইন বেগ্গিনর মূল হারন অইলদে এক্কান। বেগ্গিনর মূল হারন কি? এক্কান। ইয়ান কি? হদে 500 বছর ফইয্যন্ত আল্লাহর ওহীর লই, আসমানি এলম জ্ঞানর লই, আসমানি শিক্ষার লই মানুষ অঅলর লই হনো যোগাযোগ ন আছিল, সম্পর্ক ন আছিল। এ হারনে মানুষর লই যহন আল্লাহর ওহীর লই সম্পর্ক ন থাকে, আসমানি এলম, আসমানি শিক্ষার লই, দ্বীনি শিক্ষার লই যহন মানুষর লই যোগাযোগ সম্পর্ক ন থাকে, তহন মানুষ নাস্তিক অইতে দেরি ন গরে, মানুষর আকিদা বরবাদ অই যায়গই, নষ্ট অই যায়গই, ইমান নষ্ট অই যায়, আমল বরবাদ অই যায়, আমল গরিত ন জানে, এবং আখলাক চরিত্র বরবাদ অই যায়। এ হতাল্লাই মূল হারন অইলদে আসমানি এলম তারাত্তে নাই, এ হতাল্লাই। তাইবো হত্তুন, ইয়ার 500 বছর আগে। আল্লাহর নবী, আঁরার নবীর আগে নবী আছিল দে, রসুল আছিল দে, ইবার নাম কি? ঈসা, ঈসা আলাইহিস সালাম। ঈসা আলাইহিস সালামরে আল্লায় আসমানত তুলি ফেলাইয়ে। আসমানত তুলি ফেলাইয়ে, আল্লাহর জবিন, রুয়ে জবিন, নবী শূন্য। জবিনত হনো নবী নাই। নবী ন থাইলে আসমানত্তুন ওহী ন আইয়ে, আল্লাহর বার্তা আসমানত্তুন জবিনত ন আইয়ে। যার ফলে যাইয়েরে মানুষ বরবাদ অই গিয়ে। ঘরে ঘরে শিরিক গরের, এত শিরিক গুনা বাইর গিয়ে দে, মানুষর শিরিক দেখি এক একজন মুওয়াহহেদ আছিল দি, খ্রিস্টান, নাসারা, ঈসাই এক একজন ফাদরি আছিল দি, যারা আল্লাহর একত্ববাদর বিশ্বাস গইত্তো, ইতারা মানুষর অবস্থা দেইয়েরে, মানুষর অবস্থা দেইয়েরে খুব ভয় ফাইয়্যে। এডিক্কা দুনিয়ার মইধ্যে আগাগোড়া, গোডা দেশর মইধ্যে শিরিক গুনা চালু থাকিলে, হন সমর মইধ্যে আসমানি গজব নাজিল অই বেগ্গুনরে ধ্বংস গরি দে হোয়া ন যায়। এ হতাল্লাই ফারা মুসলমান জবিন ছাড়িয়ারে এডিক্কা আল্লাহর একত্ববাদ বিশ্বাস গরে দে এইল্লা আলেম অক্কল, ফাদরি অক্কল, ফাআরে ফর্বতে যাইয়েরে আল্লাহর এবাদত গইত্তো। ফাআরে ফর্বত যাইয়েরে এক আল্লাহর এবাদত গইত্তো। এডে ন থাকেদ্দে মুশরেক অলর উয়ারে থাইলে আল্লাহর গজব আইলে এত্তে উদে মুশরেকরে গিয়রি বুদন, ফাইবো দন। যারা গম মানুষ আছে ইতারারও আজাবে গ্রাস গরিবো। তহন আল্লাহ পাকে, এ হতাল্লাই আল্লাহ পাকে সর্বপ্রথম আল্লাহর নবীর হাছে ওহী নাজিল গরেদ্দে ফরো। হারন মানুষর আকিদা বরবাদ অই যনর হারন, আমল আখলাক বরবাদ অই যনর হারন অইলদে এক্কান, আসমানি এলম মানুষত্তে নাই, আসমানি এলম জ্ঞানর লই আল্লাহর বন্দা অলর লই সম্পর্ক ন আছিল। আর আসমানি এলম জ্ঞান মানুষর কলবত আইয়্যে দে ফরিলে। নিজে ছাত্র অইয়েরে, হনো ওস্তাদর সামনে, শিক্ষকর সামনে বইয়েরে যদি ফরে, ওস্তাদে, শিক্ষকে যিয়ান ফরায়, ছাত্রয় মুখোমুখি ইয়ান যদি ফরে, ফত্তে ফত্তে ওস্তাদর শিরাত্তুন এলম আর শিক্ষা ছাত্রর কলবর মইধ্যে ট্রান্সফার অইবো। আসমানি এলম যহন সিনার ভুতর বই যাইবোগই, আই যাইবোগই, তহন ইমান ভালা অই যাইবোগই, আকিদা সহি অই যাইবো, আমল দুরস্ত অই যাইবো, আখলাক চরিত্র সুন্দর অই যাইবো। এতাল্লাই মূল জিনিস আল্লায় সর্বপ্রথম আসল মূল জিনিস শিক্ষা দিয়ে দে। ইকরা, ফর, ফরাফরির মাধ্যমে মানুষর ভিতর আসমানি এলম আইয়্যে। জাগতিক শিক্ষা, দুনিয়াবি শিক্ষা অর্জন গইত্তো চাইলেও ফরন বাদে ফারে না, ইস্কুলত ফরা ফরে দে ন, ফরিবাল্লাই ফাঠাত ফরে দে ন, ছাত্র অক্কল যহন মাস্টরর হাছে ফরিবো, তে জাগতিক শিক্ষায় শিক্ষিত অইবো। তো দুনিয়াবি শিক্ষার লাইও ফরা ফরে। তইলে আখেরাতর শিক্ষা, দ্বীনি শিক্ষার লাইও, ধর্মীয় শিক্ষার লাইও, শিক্ষা ইন, এলম, জ্ঞান আইবার লাই ফরা ন ফরিবো না? ফর। কি ফইত্তো হদ্দে? এন ফরা ফর, যে ফন্নার ভিতরে, যে শিক্ষার ভিতরে এন শিক্ষা অর্জন গর, যে শিক্ষার ভিতরে বন্দায় আল্লাহর ফরিচয় ফাইত ফারে, বন্দায় আল্লাহর ফরিচয় লাভ গরিত ফারে। দুনিয়াবি শিক্ষার মইধ্যে আল্লাহর ফরিচয় বন্দায় ন ফায়। দ্বীনি শিক্ষা এন শিক্ষা, যে শিক্ষার ভিতরে বন্দা অক্কলে আল্লাহর ফরিচয় লাভ গরিত ফারিবো। দ্বীনি শিক্ষার ভিতরে এতাল্লাই আল্লাহ হদ্দে, ফর, ওই আল্লার নামে, যে আল্লায় তোঁয়ারে সৃষ্টি গইর্গে। তইলে প্রথম দিনর সবকর দ্বারায় মানুষে এ হতা জানিত ফাইর্গে দে, আঁর উগ্গুয়া সৃষ্টিকর্তা আছে। আল্লারে জানিত ফাইর্গে। আল্লাহ হইবে দে হন্নুয়া, যিবা আঁরে, সব কিছুরে, গোডা জাহানরে, দুনিয়ারে, আসমানরে, জবিনরে, সমস্ত যে চিজ বস্তু বেগ্গিনরে যে সৃষ্টি গইর্গে, ইবা অইলদে আল্লাহ। ইবা অইলদে আঁর রব। আঁরে ছোডত্তুন মার ফেডত ফাইল্লি, মার ফেডত ছোডত্তুন উগ্গুয়া নাফাক ফানিরে বড় গইত্তে গইত্তে রক্তর থলথইল্যা হদ্দা বানাইয়্যে, এত্তুন গোস্ত বানাইয়্যে, ভিতরে আড্ডি মাংস দিয়্যে, ইন দিয়েরে উগ্গুয়া শরীল বানাইয়্যে, রুহ দিয়্যে, এর ভিতর ডঁর গইর্গে, মার মাসিকর রক্ত ইনরে ফেডর ভিতর থাকতে হোরাক বানাই, 9 মাস 10 দিন ফইয্যন্ত মার ফেডত ফালি ফালি ডঁর গইর্গে, দুনিয়াত আইয়নর বাদে ফোয়াত্তে দাঁত নাই দে, দাঁতে চাবাইত ন ফারিবো, তরল খাদ্যর ব্যবস্থা গইর্গে, মার স্তনর ভিতরে তরল খাদ্যর ব্যবস্থা গরি দি ফোয়ার 2 বছর ফইয্যন্ত, দাঁত উডন ফইয্যন্ত, মাড়ির মইধ্যে দাঁত গজন ফইয্যন্ত, মার বুকত্তুন খাইয়েরে ফরান বাঁচাইত ফারিবার লাই তরল খাদ্যর ব্যবস্থা আল্লাহ পাকে গরি দিয়্যে। ইবা অইলদে রব। রব মানি যিবা লালন ফালন গরি গরি ছোডত্তুন বড় গরে, শেষ সীমাত ফোঁছাই দে। ইবা অইলদে রব। আল্লাহ হঅদে, اقرأ باسم ربك الذي خلق। ফর, ওই রবর নামে ফর, যেই রবে তোঁয়ারে সৃষ্টি গইর্গে, তোঁয়ারে সৃষ্টি গরিয়ারে, তোঁয়ারে লালন ফালন গরি গরি চলিত ফিরিত ফারো ফান, উঁশাক অক্কল বারন ফইয্যন্ত তোঁয়ারে আল্লায় লালন ফালন গরি বড় গইর্গে। তইলে ফরাফরি ছাড়া শিক্ষা ন অয়, এলম জ্ঞান ন অয়। ফরা দুই প্রকার আছে। হতিক্কেন আছে দে দুনিয়াবি ফরা, জাগতিক শিক্ষা, আর হতিন শিক্ষা আছে দে ধর্মীয় শিক্ষা, দ্বীনি শিক্ষা। দুনিয়াবি শিক্ষার কার্যকারিতা দুনিয়া ফইয্যন্ত সীমাবদ্ধ। দ্বীনি শিক্ষার কার্যকারিতা উপকার বন্দায় দুনিয়াতও ভোগ গরিত ফারে, কবরতও ভোগ গরিত ফারিবো, হাশরর মইধ্যেও ভোগ গরিত ফারিবো। এ হতাল্লাই দ্বীনি শিক্ষার উপকার চিরস্থায়ী, দুনিয়াবি শিক্ষার উপকার অস্থায়ী। দুনিয়াবি শিক্ষা লাগিবো দে হদ্দুর ফইয্যন্ত? যেতন ফইয্যন্ত মঅত ন আইয়্যে কবর, মঅত যহন আই গেইয়ে গই, দুনিয়াবি শিক্ষার আর হনো স্থান নাই, ইনর কার্যকারিতা শেষ। মাস্টার্সর আর হনো দাম আছে না? ব্যারিস্টারর হনো দাম আছে না, রুহ বাইর অই যনর বাদে? মুসলমান, এ হতাল্লা হইতাম চাইদ্দি, দ্বীনি শিক্ষার উপকারিতা, দ্বীনি শিক্ষার প্রয়োজনীয়তা এহন বুঝন ন আইলেও দুনিয়ার মানুষত্তে মঅতর ঘাঁডত ফোঁছনর উঁয়ারে উঁয়ারে দ্বীনি শিক্ষার প্রয়োজনীয়তা এবং উপকার বুঝত আইবো। মঅতর অক্তত দ্বীনি শিক্ষার প্রয়োজনীয়তা বুঝত আইলে কিছু গরিবার থাইবো না? আবার দুনিয়ার মিক্কা আইস্তো চাইলে আল্লায় ফাটাইবো না? না। আল্লার পয়গম্বর বয়ান ফরমান, قال رسول الله صلى الله تعالى عليه وسلم، طلب العلم فريضة على كل مسلم। প্রত্যেক মুসলমানর লাই দ্বীনি এলম, প্রয়োজনীয় দ্বীনি এলম তালাশ গরন্নান, শিক্ষা গরন্নান ফরজ। প্রয়োজনীয় দ্বীনি শিক্ষা, প্রয়োজনীয় দ্বীনি শিক্ষা, ইসলামী শিক্ষা প্রত্যেক মুসলমানর লাই ফরজ। এই মাদ্রাসা এগিন, ইন বেয়াগ্গিন প্রতিষ্ঠা গইর্গে দে, এডে 1 নম্বরত ফরে দে কোরআন। 2 নম্বরর মইধ্যে কোরআনর ব্যাখ্যা, কোরআনর মানি, তফসির বুঝিবার লাই হাদিস শরীফ ফরায়, হাদিস শরীফ কোরআনর মানি বুঝিবার লাই নিচুর মিক্কা অতে কিছু গ্রামার অক্কল ফরা ফরে। ইনর শিক্ষা দিবার লাই মাদ্রাসা ইন প্রতিষ্ঠা অইয়ে দে। মুসলমান, দ্বীনি শিক্ষার উপকারিতা দুনিয়াত মইধ্যে বুঝত আইয়ুক বা ন আইয়ুক, মঅতর অক্তত বুঝত আইবো। এ হতাল্লাই আল্লার পয়গম্বর, দুনিয়াত যেন তাইবা তাকো, যেইভাবে অয়াত হারাইবা হারো, দুনিয়ার মিদে চিরদিন তাকি ন ফারিবে। ক্ষণস্থায়ী এই দুনিয়াত্তুন, দুনিয়ারে সম্পদ টম্পদ বিয়াগ্গিন ছাড়িয়েরে, আঁই ডাক দঅনর সাথে সাথে তোঁয়াত্তে হাঁ হইয়েরে কবরর মিদে তোঁয়াত্তে চলি আইয়া ফরিবো। কিন্তু এক্কান হতা জানি রাখো, মঅত আইবার আগে আগে ফাক্কা মুসলমান অই যঅ। ফাক্কা মুসলমান অই আইবে। এহন মুসলমান অইলে মুসলমানি রক্ষা গরি যেতদিন অয়াত থাকে, মুসলমানিত্ব রক্ষা গরিয়েরে চালা ন ফরিবো না? মুসলমানিত্ব রক্ষা গরি ইসলামর বিধিবিধান শিকি শিকিয়েরে ফালন গরি গরি আল্লারে রাজি খুশি গরি কবরত যা ন ফরিবো না? এ হতাল্লাই কোরআন শিক্ষা, প্রত্যেকটি মুসলমান নর নারীল্লাই কোরআন শিক্ষা ফরজ। আল্লার কিছু বিধিবিধান আছে, যে সমস্ত বিধান ফরজ ওয়াজিব, এ সম্পর্কে নলেজ রাখন, এ সম্পর্কে মসলা মসলি জানন, ইয়ানো ফরজ। যাত্তে নামাজ ফরজ, ইবাত্তে অজু গরিত জাননও ফরজ। অজু কেনগরি গরে, ইয়ান জাননও ফরজ। অজু ছাড়া নোয়াজ ন অইবো। নামাজ শুদ্ধ গরি কেনগরি ফরে, নিয়ম কানুন জাননও কি ফরজ। হাজেই রসুলে পাকে ফরমাইয়ে দে, প্রয়োজনীয় দ্বীনর শিক্ষা তালাশ গরন প্রত্যেক মুসলমানল্লাই ফরজ। মরতফোয়া, মাইয়াফোয়া, বেগ্গুনল্লাই ফরজ। এ হতাল্লাই মুসলমান অক্কলর সন্তান অলরে, মুসলমান, দ্বীনি শিক্ষায় শিক্ষিত গরন্নান অভিভাবক বাফর দায়িত্ব, মা বাফর দায়িত্ব। বাফর যে হয়েক্কান দায়িত্ব আছে সন্তানর প্রতি, বাফর দায়িত্ব, 1 নম্বরর মূল দায়িত্ব অইলদে নিজর সন্তানরে কোরআন শিক্ষা দিয়ন। সন্তানরে কোরআন শিক্ষা দিয়ন, ইয়ান বাফর এক্কান মূল এক্কান দায়িত্ব। এই দায়িত্ব যদি বাফে ফালন ন গরে, তইলে বাফ ইবার বিরুদ্ধে এই সন্তান মহব্বত গরি ফালি তুলি ডঁর গরি কিন্তু অনর ফোয়া, ইবা অনর বিরুদ্ধে আল্লার এড়ে মামলা গরিবো দে। কোরআনত ফরিষ্কার আছে। তোরে ফালি তুলি ডঁর গরি গিয়ে দে, লক্ষ লক্ষ টিঁয়া খরচ গরি আমেরিকা, ইংল্যান্ড ফাটাইয়েরে উচ্চ শিক্ষিত বানাই দে, আঁর বিরুদ্ধে আল্লার এড়ে মামলা গরিবাল্লাই নে? হারন দুনিয়াত যত বড় বড় ডিগ্রি অক্কল অনর ফোয়ারে অনে লই দিয়ন, কবরত যনর উঁয়ারে উঁয়ারে বিয়াগ্গিন ফিল এক্কানও হামত ন আইয়ে। কবরত যনর বাদে হামত আইবো দে ওই সমস্ত জ্ঞান, ওই সমস্ত শিক্ষা, যেগিন নাকি ফুরকানিয়ার মইধ্যে মক্তবর হুজুরত্তুন শিকি লইয়্যি। মক্তবর হুজুরত্তুন কলমা শিক্কি, মক্তবর হুজুরত্তুন শিক্কি দে লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। মক্তবর হুজুরত্তুন শিক্কি দে আঁরার উগ্গা রব আছে, যিবার লয় হনো শরিক নাই, শিয়ারদার নাই, লা শরিক একজন রব আঁরাল্লাই, আঁর রব আল্লাহ। মক্তবর মইধ্যে শিক্কি দে আঁরার নবীর নাম মুহাম্মদুর রসুলুল্লাহ। মক্তবর হুজুরত্তুন শিক্কি দে আঁরা এক ধর্মর উঅর তাহা ফরিবো মওত ফইয্যন্ত। হম আজ হম মওতর আগে আগে এই ধর্ম কবুল গরি, গ্রহণ গরি, আঁত্তে কবরত যা ফরিবো। আঁরার সেই ধর্মর নাম ইসলাম। যে তিন্নান হতা মক্তবর হুজুরত্তুন শিক্কি, এই তিনুয়ান হতা কবরত যন মত্তর লাগিবো। আল্লার নবীয়ে ফরমার, মানুষরে যহন নাকি দফন গরি বিয়াগ্গুন চলি আইয়্যি, মুসলমান, বাড়ির মিক্কা যেঁত্তে নাকি বিয়াগ্গুনে হন্দা হোদাল কবর কুত্তে নিল দেগিন বিয়াগ্গুন লই আইয়্যি। তহন বলে আতাহু মালাকানে, কবরর মইধ্যে মুর্দারর হাছে দুয়া ফেরেশতা আইবো, মুনকার আর নকির, অপরিচিত দুয়া ফেরেশতা আইয়েরে, ফায়ুজলিসানিহি, মুর্দাররে শোয়াত্তুন বোয়াইয়েরে বলে প্রশ্ন গরিবো। তিন্না প্রশ্ন গরিবো, আঁরা বিয়াগ্গুনে জানি। প্রথম নম্বরত হইবো দে তোঁয়ার রব হন। 2 নম্বরত হইবো দে তোঁয়ার ধর্ম কি? 3 নম্বরত হইবো দে তোঁয়ার নবী হন? তইলে এই যে তিন্না প্রশ্ন কবরত গরিবো, এই তিনুয়া প্রশ্নর উত্তর হনে শিক্কি দে? ফুরকানিয়াত, মক্তবত ফইরগি দে এত্তে। এডে আমেরিকা টামেরিকা ফাটাইয়েরে অক্সফোর্ড ইউনিভার্সিটিত বড় বড় ডিগ্রি লই দি, রাজনৈতিক বড় নেতা অইয়্যে, সচিব অইয়্যে, সর্বোচ্চ প্রথম ক্লাসর চাকরিজীবী অইয়ে বাংলাদেশ সরকারর। ইন টিন এক্কানও কবরত হামত ন লাগে, লাইগ্যে হন্নান? মক্তবরগান। এ হতাল্লাই মুসলমান যারা নাকি নিজর সন্তানরে কোরআন শিকিবাল্লাই দিয়্যি, আজো ফইয্যন্ত অনে কোরআন ন শিকে, অনে যদি কোরআন শিক্ষা দিয়েরে অনে কবরত যন গই, তারফরও বলে সন্তানরে অনে কোরআন শিকিবাল্লাই, দ্বীনি শিক্ষা গরিবাল্লাই অনে ভর্তি গরাই দিয়ন দে, ইয়ানর দ্বারায়ও অনর কবরর আজাব মাফ অইবো। মানুষ উগ্গা বলে মরি যাইবার সমত স্ত্রী গর্ভিত আছিল। অসিয়ত গরি গিয়ে দে, হদ্দে আঁই তো কোরআন ফরিত ন ফাইল্লাম, মা বাফে ন ফরাই, দাম ন বুঝি। আঁর ফোয়াউয়ারে 7.25 বছর অনর বাদে মক্তবত কোরআন ফরিবাল্লাই ফাটাইয়ো। আঁই আল্লার হাছে নিয়ত গইজ্জি ফোয়া ইবারে কোরআন ফরাইয়ুম, আলেম বানাইয়ুম। বাফ কবরত গেইয়্যে গই, কোরআন বর্জনকারী অনর কারণে আল্লার আজাব নাজেল অর কবরর। কোরআন ছাড়া মুসলমান মুসলমানে টিকাই ন ফারে। যেই ব্যক্তি নাকি দুনিয়াত মইধ্যে কোরআন ধরি ন চলে, কোরআনর বুকুত লই হায়াত ন কাটায়, কোরআন মতে নিজর জীবন গঠন ন গরে, কোরআন সুন্নাহ মতে ন চলে, কবরত যনর ওয়ারে ওয়ারে আল্লার আজাবত ন ফরিবো না? ইবারও তো আজাব নাজেল অর। মুসলমান বুজুর্গ উগ্গা এই ফোয়ারে যেত্তে নাকি মুসলমান 6 বছর বয়স অনর বাদে ফোয়ারে মক্তবর উজুরর হাছে ফাটাইয়্যি, নুরানি কায়দা উগ্গা লইয়েরে মক্তবর উজুরর হাছে ফাটাইয়্যি। মক্তবর উজুরে প্রথম দিনত্তু লইয়েরে আলিফ বা তা সা ইন ন হয়। আঁরার ইসলামর নবীর সুন্নত অইলদে সর্বপ্রথম হনো উত্তম হাম, বড় হাম আরম্ভ গইত্তে প্রথমে বিসমিল্লাহ ফরন সুন্নত। এন হইয়্যি দে না? তো প্রথমে ফোয়ারে, গুরো ফোয়া ইবারে মুখে মুখে বিসমিল্লাহ ফরাই। বিসমিল্লাহির রহমানির রহিম। বিসমিল্লাহ ফরা। তো ফোয়া ইবারে হঅদে আজিয়া তোঁয়ার সবক অইলদে শুধু বিসমিল্লাহ ফরো। ফোয়া ইবা উজুরর মুখে মুখে বিসমিল্লাহ ইবা মনত গরি মুখস্থ গরি ফরি ন যাইবাল্লাই এক কোণত বইয়েরে উদে ফরেদ্দে, বিসমিল্লাহির রহমানির রহিম, বিসমিল্লাহির রহমানির রহিম, বিসমিল্লাহির রহমানির রহিম। উদে ইবা ফরেদ্দে। বুজুর্গ উগ্গুয়া বেইন্না সকালে এই ফোয়া ইবার বাফর কবরর ঢঅদি আঁডিয়েরে যাদ্দে বলে, আল্লার তরফত্তুন এলহাম অইয়্যে দে, এই কবরবাসীর উঅরে আজাব নাজেল অর। আজাব তো কবরত যঅনত্তে নাজেল অর, বাফর কবরর। আবার যেঁত্তে আইয়্যের কয়েক ঘন্টা ফরে একই কবরর ঢাকদি আইয়্যের দে রাস্তা দি। দেখের দে বাফর কবরর উঅরে আল্লার রহমত নাজেল অর। এলহাম কশফর দ্বারা জানিত ফাইজ্জে দে। মুসলমান, আল্লাহ পাকর হাছে বুজুর্গ ইবা মুনাজাত গইল্লো, অ খোদা, অনর রহস্য বুঝিত ন ফাইল্লাম। বেইন্না ফজরত এই রাস্তা দি যাইদ্দি, আঁই অনে জানাইয়্যুম দে এই কবরর উঅরে আজাব নাজেল অর। কয়েক ঘন্টা বাদে আবার আজাবর ফরিবর্তে এই কবরর উঅরে রহমত কা নাজেল অর, আঁত্তে বুঝুন ন এক্কানা, অনর রহস্য হইবেন না? আল্লায় হয় দে, অ বন্দা, তইলে শুনো, এই মানুষ যিবা নাকি বেইন্না ফজরত আজাব নাজেল অর দে, তুঁই দেখিলা, অনুভব গরি গেইলা, হয় দে ইবা উগ্গুয়া আঁর ফাফি বন্দা, কোরআন ন ফরে, কোরআন মতে জীবন ন কাটায়, এ হতাল্লাই কবরত আইয়নত্তু লইয়েরে ইবার কবরর উঅরে আজাব নাজেল অওয়াত আছিল। কিন্তু মানুষ ইবা মরিবার সমত মইধ্যে নিজর স্ত্রীরে অসিয়ত গরি গিয়ে দে, তোঁয়ার ফেডর বাইচ্চা ইবা যদি মরদ ফোয়া সন্তান অয়, তারে 6 বছর বয়সর মইধ্যে কোরআন ফইত্তে দিবা। আজিয়া এই ফোয়ার মায় মানুষ ইবার ছেলে নাজরাখানাত মক্তবত বইয়েরে বিসমিল্লাহির রহমানির রহিম ফরের, যেই সন্তানে আঁই আল্লারে রহমানের দে রহিম হই হইয়েরে ডাকে, এই সন্তানর বাফরে কবরত আজাব দেতে আঁত্তে শরম লার। ফোয়ায় নাজরানাত বই বই আঁরে হদ্দে রহমান রহিম, অফুরন্ত দয়া মায়ার মালিক আল্লাহ। আঁরে যেই সন্তানে অফুরন্ত দয়া মায়ার মালিক বুলি হই হইয়েরে উদে বিসমিল্লাহ ফরনত আছে, এই সন্তানর বাফরে কবরত আজাব দিতে আঁত্তে তো শরম লাগের। এতাল্লাই এতদিন আজাব অইয়্যে দে এই হুকুম্মান বদলাইয়েরে আঁই রহমত নাজেল অনর নির্দেশ দি দি, আজিও তো রহমত নাজেল অর। আজো ফোয়া কোরআন উদ্দা ন ফরে, উদা বিসমিল্লাহ ফরি গিয়ে দে, বাফর কবরত রহমত আইয়ার ধরি গিয়ে। মুসলমান, এবেলা যদি অনর ফোয়া ফুরা কোরআন ফড়ি ফেলায়, কোরআনর মানি মতলব ফরে আলেম, কোরআনর মানি তফসির বুঝে ফান আলেম অয়, হাফেজে কোরআন অয়, শুধু ফোয়ার দাম আল্লাহর এডে বাড়িবো দে ন, কবরত হাশরত শুধু ফোয়ার দাম বাড়িবো দে ন, অনরা মা বাফর দাম উদ্দা ন বাড়িবো না? কোরআনর আলেম, হামেলে কোরআন, হামেলে কোরআন বানাইয়েরে নিজর সন্তানরে যেত্তেল্লি, অনরা মা বাফর সদকায়ে জারিয়ে, বই বই অনরাল্লাই দোয়া গরিবো, জিয়ারত গরি সোয়াব ফোঁছাইবো, রমজাইন্যে খতম ফড়ি সোয়াব ফোঁছাইবো মা বাফর কবরত, ইসালে সোয়াব গরিবো। মুসলমান, রসুলে পাকে ফরমান, এই হামেলে কোরআন, হামেলে কোরআন, কিয়ামতর ময়দানত উডিলি আল্লাহ পাকে তারে 10 জন জাহান্নামে নিজর ফরিবারর ভিতরে 10 জন মানুষর জাহান্নামর ডিগ্রি ফাইয়ে দে এইল্লা 10 জনরে সুয়ারিশ গরি গরি জন্নতত ফাটাইবাল্লাই আল্লাহ পাকে সুয়ারিশ গরিবার ক্ষমতা দিবো। সুয়ারিশ গরিবার ক্ষমতা দিবো। ইন কেন সম্মান ফানলা? এডে সচিবর হনো দাম নাই, মন্ত্রীর হনো দাম নাই, অনর আবশ্যক দাম। তালিমুল ইসলাম মাদ্রাসাত অনর ফোয়া যিবা হেফজ গইর্গি, এডে যিবা ফন্না ফইর্গি, যা ফইর্গি, ইবার দাম এডে দেহা যাদ্দে। ইবার হারনে অনরা মা বাফর মাথার উদ্দি সূর্যত্তুনও বেশি চচইক্যে মুকুট আল্লায় ফিঁদাইয়েরে সম্মান দিয়ে। সুয়ারিশ গরিবাল্লাই 10 জন জাহান্নামর ডিগ্রি ফাই ফেলাইয়ে, তোরার অপকর্মর হারনে তোরা জাহান্নামত যাবি দে। এইল্লা ডিগ্রি ফাইয়ে দে 10 জনল্লাই এই অনর ফোয়া ইবা সুয়ারিশ গরি গরি জন্নতত ফাটাই দিত্তারি। আল্লাহ পাকে হতাল্লাই বেগ্গুনর কলবত কোরআনর মহব্বত আল্লায় দান গরক, কোরআনরে বুকুল্লা হায়াত হাডিবার তৌফিক দান গরক। এই কোরআনর মহব্বত থাকিলে এই সমস্ত কোরআনর প্রতিষ্ঠান অলরে সব সময় মহব্বত গরিবান, ইনরে দোয়া গরিবান, ইনল্লাই দয়া গরিবান, অভাব তাইলে অভাব মোচন গরিবাল্লাই ইতারা এক নম্বরত আল্লাহর হাছে হয় দে। এই মুদাররিছ অলে এক নম্বরত অভাব দূর গরিবাল্লাই হয় দে হারে? আল্লাহরে। কি আল্লাহর এডে হজিনা বেয়াগ্গিন, সমস্ত ভান্ডার বেয়াগ্গিন আল্লাহর এডে। আল্লায় মানুষ অলর দিল ফিরাই দে, তো মানুষ অলে কে চইলর বস্তা দে, কে টিঁয়া ফুইসা দে, কে ঘর গরি দে, কে এক্কান কিছু জবিন দে, দান গরে দে। দান কিল্লাই গরে দে? কলবর মালিক হন? আল্লাহ। কলব মুচরি দে দে হনে? আল্লাহ। আল্লাহ পাকে আঁরা বেগ্গুনরে আলেম দোস্ত বানাই দক, আলেম ওলামার মহব্বত আঁরার দিলত ঢালি দক। যারে দুনিয়াত থাকতে যে মহব্বত গরে, কিয়ামতর দিন ইবারে আঁরার হাশরত আল্লায় তোলে। আল্লাহ বেগ্গুনরে তৌফিক দান গরক। وآخر دعوانا أن الحمد لله رب العالمين، وصلى الله تعالى على خير خلقه محمد وآله وأصحابه أجمعين. السلام عليكم ورحمة الله.